บรรยากาศในครัวแลงนี่เริ่มเจ้าค่ะ มื้อนี้ลูกค้าก็เริ่มมาดินเนอร์แล้วพี่น้องจ๋า ทีมงานครัวมะปรางก็สิเข้าสู่ตำแหน่งซั่นตั่ว ส่วนมากร้านครัวมะปรางก็สิขายดีช่วงเที่ยงตรงเด้อพี่น้องจ๋า เที่ยงตรงก็ประมาณ 4-5 โมงแลงลูกค้าก็เริ่มเข้าแล้ว หลังจากนั้นลูกค้ามากินข้าวแลงประมาณ 2-3 ทุ่มก็เริ่มเงียบแล้วซั่นเด้อพี่น้องจ๋า เงียบแล้วไปไสล่ะ ทีมงานครัวมะปราง ก็หากินปาร์ตี้น้ำเก๊กฮวยเนาะ บ่ทันได้ถึงภาพพี่น้องจ๋า ระหว่างเฮ็ดงานไปก็ม่วนไปพี่น้องจ๋า ยายดอกไม้แม่ครัวสาว อยู่ครัวตำครัวยำซั่นเด้ ส่วนสาวมะปรางก็มาเป็นครัวทอด กับเกี่ยวกับปลาล่ะพี่น้องจ๋า ปลากะพงลุยสวน ปลากะพงนึ่งบักนาว ปลากะพงต่างๆ นานาก็จะเป็นสาวมะปราง ส่วนครัวผัดก็จะเป็นเชฟโต้ยเด้อพี่น้องจ๋า หาลางเทื่อออเดอร์เวลามันเข้ามันก็เข้าพร้อมกันเด้อพี่น้องจ๋า ต้มผัดแกงทอดยำตำมันสิมาจั่งซี้เด้อพี่น้องจ๋า หนึ่งโต๊ะเพิ่นก็สิเป็น ส่วนมากเพิ่นสิมากินข้าวเป็นครอบครัวเนาะ เพิ่นก็สิสั่งต้มยำหนึ่ง ตำบักหุ่งหนึ่ง แล้วก็ของทอดจักสองอย่าง แล้วก็ของอิหยังล่ะ ยำซั่นตั่ว แล้วก็ยำซั่นเด้ มันก็เลยออกไปทางคนละทาง คันสิให้สาวมะปรางเฮ็ดผู้เดียว โอ้ย พี่น้องจ๋า เป็นลมก่อนจ้ะ ยามออเดอร์เข้าก็เข้าอีหลีอีหลอ แต่ว่ายามออเดอร์บ่ได้เข้ายามมื้อเว็น ก็ได้นอนเว็นล่ะพี่น้องจ๋า ช่วงบ่าย 2 บ่าย 3 ไปถึงบ่าย 4 โมง นอนเว็นหลับจนฝันพี่น้องจ๋า เอา มื้อนี้สาวมะปรางก็นำเสนอเมนูขายดีของร้านอีกเมนูหนึ่งนะเจ้าค่ะ ก็คือหมึกผัดไข่เค็มเจ้าค่ะ โอ้ย เมนูนี้ลูกค้าสั่งดีเด้อพี่น้องจ๋า สาวมะปรางก็ขายบ่แพงดอกจ้า หมึกผัดไข่เค็มอยู่ที่ 140 บาทเท่านั้นจ้า หมึกกับหมึกชิ้นใหญ่ๆ เป่งๆ ไปเลยจ้า สาวมะปรางก็จัดให้แบบ ถือว่าคุ้มค่าคุ้มราคาอยู่พี่น้องจ๋า ส่วนตำนี่ก็เริ่มต้นแค่ 60 บาทซั่นเด้ ตำปลาร้า ตำอิหยังธรรมดา แต่ว่าคันตำทะเล ตำอิหยังไปจั่งซั่น ก็สิอีกราคาหนึ่งพี่น้องจ๋า บ่แล้วช่วงนี้ก็บรรยากาศประมาณทุ่มหนึ่งซั่นเด้ ในครัวก็เป็นวุ่นๆ คือเห็นล่ะพี่น้องจ๋า จักสิสรรหาคลิปอิหยังมาให้พี่น้องเบิ่งแต่ละมื้อแต่ละดี ก็ของเป็นแม่ครัวเนาะ ส่วนมากคลิปก็สิวนเวียนวนลูปอยู่แต่ในครัวล่ะพี่น้องจ๋า ส่วนอันนี้ก็ตำทะเลเจ้าค่ะ เป็นจั่งใดล่ะหน้าตาตำทะเลครัวมะปราง ตำบักหุ่งนี่ก็แอบขายดีอยู่เด้อพี่น้องจ๋า ข้อยว่ามันบ่แม่นร้านอาหารแล้วล่ะพี่น้องจ๋า เบิ่งจั่งหนึ่งคือร้านขายตำบักหุ่งนี่ล่ะ หาลางมื้อตำบักหุ่งออเดอร์ออกแซงหมู่แซงพวกเกินหน้าเกินตา แต่หลักๆ ก็สิเป็นตำกับยำล่ะพี่น้องจ๋า ยามมื้อแลงเพิ่นมาดื่มน้ำเก๊กฮวย เพิ่นก็สิสั่งกับแกล้มกับหยัง ออกดีก็แม่นยำวุ้นเส้น ยำวุ้นเส้นอิหยังล่ะ ยำวุ้นเส้นโบราณ ยำวุ้นเส้นโบราณต่างกันกับยำวุ้นเส้นนั่นหมูสับอยู่เด้อพี่น้องจ๋า ยำวุ้นเส้นโบราณสาวมะปรางก็จะใส่กุ้งแห้งเข้าไปด้วยจ้ะ เอา ลูกค้าออกมาแล้วได้เวลาปาร์ตี้น้ำเก๊กฮวยหรือว่าน้ำลอยดอกมะลิซั่นตั่ว เพราะว่าอยู่หน้าร้านสาวมะปรางน่ะ มีพุ่มดอกมะลิพุ่มบักใหญ่หอมๆ เวลาซงน้ำเก๊กฮวยสาวมะปรางก็สิเก็บดอกมะลิมาใส่ซั่นตั่ว ก็เลยเป็นที่มาของว่าน้ำลอยดอกมะลิเจ้าค่ะ ก็สิม่วนเติบซั่นตั่ว ก็เทิงเบิ่งไผใหม่พัชรีไปนำ ก็เทิงพากันฟ้อนไปนำพี่น้องจ๋า เจ้า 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 เอาเย่ข่อยได้ที่แล้วบัดนี้